హలో అండి. వెల్కమ్ బ్యాక్ టు నాలెడ్జ్ ఫ్రమ్ రూట్స్ ఛానల్. ఇవాళైతే డైలీ యూజ్ చేసే కొన్ని చిన్న చిన్న సెంటెన్సెస్‌ని ఇంగ్లీష్‌లో ఎలా మాట్లాడతారో ప్రాక్టీస్ చేద్దాము. వాట్ ఆర్ యూ డూయింగ్? ఏం చేస్తున్నారు? ఐ జస్ట్ ఫినిష్డ్ కుకింగ్. ఇప్పుడే వంట చేశాను. వాట్ డిడ్ యూ కుక్? ఏం వండారు? ఐ మేడ్ లెంటిల్ సూప్. నేను పప్పుచారు చేశాను. ఐ డిడ్ ద సేమ్. నేను కూడా అదే చేశాను. షల్ వి గో అవుట్ టుడే? ఇవాళ మనం బయటికి వెళ్దామా? వేర్ షల్ వి గో? ఎక్కడికి వెళ్దాం? లెట్స్ గో ఫర్ షాపింగ్. షాపింగ్కి వెళ్దాం. ఓకే, బట్ ఐ నీడ్ టు కమ్ హోమ్ సూన్. ఓకే, కానీ ఇంటికి నేను త్వరగా రావాలి. ఓకే, షూర్, అలాగే.